صغيرا۔ بخش دے یا الٰہی حضور پاک محمد مصطفیٰ کی واسطے، سید کونین شاہ انبیاء کی واسطے۔ ہاتھ جوڑے اے خدا مائے حاضر دربار ہو، بندگاں تیرے میں یا رب میں بڑا بدکار ہو۔ لاتا ہو دربار میں وصلت محمد مصطفیٰ، تم سے دوری میں خدایا لے کھڑا دربار ہو۔ ইয়া আল্লাহ, গুনার কলঙ্ক বোঝাই আমার মাথার উপর লইয়া, বাগড়া ফিরিনু গুলাম আসিমু ফিরিয়া। ইয়া আল্লাহ, মুবারক মাহফিলো, আউলিয়ার ইসালে সওয়াব মাহফিলো সম্মানিত মানুষ, মুরব্বিয়ান, দাড়ি পাকনা মুরব্বিয়ান লইয়া, আলিম উলামা, হাফিজ, খাদিমুল মাসাজিদ, আমার নওজোয়ান ভাই অকল লইয়া আত বাড়াইলাম। আল্লাহ, ই মাহফিলটা তুমার দরবারো কবুল করিলাও। ই মাহফিলর সওয়াব হাদিয়া লক্ষ গুণে বাড়াইয়া সোনার মদিনায় সবুজ গম্বুজর নিচে আনোয়ারে তসলিমে আমার নবীর দরবারে রিসালতে পৌঁছাইয়া দাও। জান্নাতুল মুআল্লা, জান্নাতুল বাকি, কারবালার জমিনে আমার নবীর আহলে বাইতের আরওয়াহ পাকে মাহফিলর সওয়াব পৌঁছাইয়া দাও। কুল্লে আলমের মাটির নিচে যত মুমিন মুমিনাত, হাজি গাজী পীর পয়গম্বর ওলি আবদাল তামামের আরওয়াহ পাকে পৌঁছাইয়া দাও। কাদেরিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া আর মুহাম্মদিয়া, মকবুল তরিকার পীর বুজুর্গ মাশায়েখ, ভারত বাংলার মাটির নিচে যত আউলিয়া কেরাম তামামের দরবারে দরবারে এই মাহফিলর সওয়াব পৌঁছাইয়া দাও। হযরতে শাহজালাল শাহ পরান, 360 আউলিয়া, খাস করি আল্লাহ যার উসিলায় আজকের আয়োজন, নায়েবে রাসূল বাবা হযরত শাহ আব্দুর রহিম রহমতুল্লাহ আলাইহির রুহে মোবারক পৌঁছাইয়া দাও। এই বৃহত্তর এলাকার মাটির নিচে যত মুসলমান নর নারীর কবর, মাহফিলর উসিলায় তামামর কবররে গুলজারে জান্নাত বানাইয়া দাও। আমি গুনাহগারর লগে যত মা হারা এতিম, বাবা হারা এতিম অকলে আত উঠাইছো, এতিম অকলর মা বাপরে জিন্দেগির লাগি মাফ করি দেও আল্লাহ। ইয়া আল্লাহ, ময় মুরব্বি আত বাড়াইছইন, সেহত তন্দুরুস্তি দান করো, তারার তনু তনাই সালামত করো। এই আল্লাহ, এই অলির খেজমত করি করি যত মানুষ কবরবাসী অইছইন, তারারে আল্লাহ তুমার মকবুল গোলাম কইয়া কবুল ফরমাও। এই মাজারর খেজমতে যত মুসলমান অকল নিয়োজিত আছইন, তামাম খাদিম অকলরে তুমি আল্লায় কবুল করিলাও। এই খেজমতরে উসিলা বানাইয়া তারার দিন ও দুনিয়ারে উজালা করো আল্লাহ। ইয়া আউলিয়া কেরামর নজরে করম, রুহানি ফয়েজ দিয়া আতরাফরে উজালা করো। যত বন্দা বান্দি অকলে আত বাড়াইছইন, তামামর মনর আশা বাসনা পুরা করো। যত বেমারি অকলে আত বাড়াইছইন, কঠিন রোগ বেমার দি কেউরে আজমাইশ করিও না, গুনার কারণে গজবর হাওলা করিও না। এমন বেমার দিও না যে বেমার অইলে মানষে ঘিন্নাইয়া কাছে আয় না। دعاگوستم به درگاه الهی، حیات و دولت و علم درازی. ইয়া আল্লাহ, গুনার কারণে অকালে হঠাৎ অপমরণ দিও না। আমরারে নেক হায়াত দান করো, নেক আমল করার তৌফিক দেও। আল্লাহ, সভাপতি সাবরে কবুল ফরমাও, মুতল্লি সাবরে কবুল ফরমাও, খাদিম খাদ্দাম অকলরে কবুল ফরমাও, ইমাম মুয়াজ্জিন অকলরে কবুল ফরমাও, উলামায়ে কেরাম অকলরে কবুল। ই গ্রামবাসী মানষে কে কে কিভাবে দান করিয়া, তুমার কুন বন্দা বান্দিয়ে মেহনত করিয়া কিভাবে আজকের এই মাহফিল সাজাইছইন, আলিমুল গাইবে সব জানো, তারার নাম, তারার বাবার নাম তুমি আল্লাহর খাতায় লেখা অইগেছে। তারারে দুনিয়ায় আখেরাতে আল্লাহ তুমি সুন্দর করি তারার জীবনরে সাজাইয়া দিও। ইয়া আল্লাহ, যত বন্দা বান্দি অকলে আত বাড়াইছইন, যার মনো যত আশা বাসনা পুরা করি দেও। ইয়া আল্লাহ, শাহ জাকারিয়া আরবি বাটাউক রহমতুল্লাহ আলাইহির উত্তরসূরি, চেয়ারম্যান সাব হাজির, সম্মানী মানুষ, তুমার রসুলে ফরমাইছইন, মানির অপমান বজ্রাঘাত তুল্য। দুনিয়াত যারে সম্মান দেওয়া অয়, আল্লায় তারে সম্মান দিলে দুনিয়াত তারে তুমি সম্মানী বানাও। ইয়া আল্লাহ, চেয়ারম্যান সাবরে আল্লাহ জনগণর খাদিম কইয়া তুমি কবুল ফরমাও। আল্লাহ, বেশি বেশি করি জনগণর খেজমত করার তৌফিক তুমার বন্দারে দান করো। ইয়া আল্লাহ, ই লালাবাজার ইউনিয়নরে, ইয়া আল্লাহ, ই আতরাফরে, ই এলাকারে আল্লাহ রহমত দি সয়লাব করো। ওলি আল্লাহর বাংলাদেশরে আল্লাহ তুমি গজব থাকি বাঁচাও। ফুলে ফলে শস্যে কুসুমে ই দেশরে পরিপূর্ণ করিয়া দাও। সোনার বাংলাদেশরে আল্লাহ তুমি দিন বদিন তরক্কি এনায়েত ফরমাও। ফিতনা ফসাদ, আফাত বলিয়াত, প্রাকৃতিক দুর্যোগ, ভূঁইচাল, ভূমিকম্প থাকি আমরার দেশরে আতরাফরে বাঁচাও। আমরার ঘরে বাইরে আমরারে শান্তি আর নিরাপত্তা দেও। জালিমর জুলুম থাকি বাঁচাও। ইয়া আল্লাহ, তন্ত্র মন্ত্র কারিগিরায় ফুৎকার কারির সেহের জাদু ইন্দ্রজাল, হিংসুক নিন্দুক ফিতনাখুর, মানুষ দুশমন, শয়তান দুশমন, জিন্নাত দুশমন, আমরার জান, মাল, ইজ্জত বাঁচাও। বেইজ্জত করাইও না, ইজ্জতর ভরাডুবি করো, তুমার নিয়ামত থাকি বঞ্চিত করিও না, পথে ঘাটে ফালাইয়া মারিও না। যেদিন আজরাইল আমরার সামনে হাজির করবায়, মায়াবী রূপে হাজির করিও, নবীজির নূরানি চেহারা দেখাইয়া আত্মার প্রশান্তি দিও, আমরার হুশর খুঁটা ঠিক রাখিও, কলিমার মালা পিন্দাইও, জবান থাকি জারি করিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। প্রভু গো, প্রজ্জ্বল ইসলামী যুব সংঘের মাওলা টিকরের মাহফিল কবুল আর মঞ্জুর করো। আমার মতো নালায়েকরে তুমি কবুল করেছো, কবুল করে নাও। আল্লাহ, আমি গুনাহগার, এত বড় মাহফিলে বসে কথা বলার যোগ্যতা নাই। আল্লাহ, তুমি চেয়ারে বসাইছো, তুমি কবুল করো। আল্লাহ, এই তাফসীর মাহফিলের জরিয়ায় এলাকার কবরবাসীরে মাফ দিয়া দাও। তোমার ঘর মসজিদে যারা দান সদকা করলো, আল্লাহ, কেন তাদের কবরবাসীরে আটকাইবা, আমার বুঝে ধরে না। আল্লাহ, এই মাইক দিয়া আজান হবে, প্রভু, আজানের সুর যতটুকু যাবে গো, ততটুকু জাগার কবরবাসীদেরকে শান্তি দিয়া দিও। আল্লাহ, যারা দান করলো তাদের মা বাবার আত্মীয় স্বজনে যারা কবরে, মাফ করে দাও। আল্লাহ, জিন্দার হায়াত বাড়াইয়া দাও। সোনার মদিনায় আমাদের পক্ষ থেকে সালাত আর সালামের হাদিয়া পাঠাও। আল্লাহ, আমাদেরকে মাফ করে দাও, মা বাপরে মাফ করে দাও। প্রজ্জ্বল ইসলামী যুব সংঘরে কবুল করো মাওলা, কিয়ামত পর্যন্ত কবুল করো। ভাইদের দ্বারা কোরআন হাদিসের খেদমত আজীবন করার তৌফিক দাও। যারা টাকা দিয়া পয়সা দিয়া সাহায্য করলো, আল্লাহ, বাজারের ব্যবসায়ী ভাইরা সাহায্য করলো, কবুল করো। প্রবাসের ভাইদের জানে মালে হেফাজত করো, পর্দার আড়ালের মা বোনদেরকে কবুল করো। ওয়া সালামুন আলাল মুরসালিন, আলহামদুলিল্লাহি রাব্বিল আলামিন। আমিন, আমিন। আসসালামু আলাইকুম।